بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله จะหยุดนี้จะจดอลบาบอัลคุลជំពូកនិយាយអំពីការរំលោះខ្លួនរបស់ស្ត្រីពីប្តីរបស់គាត់អញ្ចឹងនិយមនៃអលខុលនេះគឺមានន័យថាជាការរំដោះខ្លួនស្ត្រីម្នាក់ដែលគាត់រស់នៅជាមួយគ្រួសារគាត់អត់កើតគឺគាត់ត្រូវសុំដកខ្លួនអញ្ចឹងត្រូវមានលក្ខខណ្ឌអ្វីខ្លះតទៅនឹងបញ្ហាការដកខ្លួនរំដោះខ្លួនរបស់គាត់ចេញពីប្តីរបស់គាត់នេះអញ្ចឹងនៅក្នុងសាសនាអ៊ីស្លាមយើងឃើញថាឧទាហរណ៍ដល់ប្តីប្រពន្ធធម្មតាការរៀបការនៅជាមួយគ្នាគឺបំណងរបស់ម្នាក់ម្នាក់គឺដើម្បីរស់នៅតពូជតពងតកូនចៅរហូតដល់ស្លាប់រៀងខ្លួនអានេះជាទិសដៅរបស់អ្នកដែលរៀបការទៅតាមសុណាររបស់នប៊ីគឺដូចនេះឯងប៉ុន្តែបើសិនជាវាចៃដន្យកើតឡើងនៅពេលដែលយើងមើលគេហៅថាមើលចរិតគ្នាឬក៏តាមរយៈពូជពងដែលផ្សំគុំនេះទៅឃើញថាអាចថារស់នៅជាមួយគ្នាបានក៏ប៉ុន្តែក្រោយមកមនុស្សមានការមានចរិតផ្លាស់ប្ដូរវាអាចថាដល់ទៅនៅផ្ទាល់បានដឹងថាចរិតផ្លាស់ប្ដូររបស់អាចថាកើតមកពីស្ត្រីឬក៏អាចកើតមកពីបុរសក៏មានដែរជាក្នុងករណីនេះយើងដឹងហើយថាការលែងនេះវាស្ថិតនៅលើបុរសជាប្ដីដែលគាត់មានសិទ្ធិក្នុងការលែងនេះចុះបើក្នុងករណីដែលគាត់គេថាភាពមិនប្រក្រតីកើតឡើងពីគាត់ក្នុងពេលដែលស្ត្រីជាប្រពន្ធនេះមិនអាចរស់នៅបានហើយបើរងចាំតែគាត់តឡាក់គាត់អត់ព្រមព្រោះគាត់ឯកការសិទ្ធិរបស់គាត់អញ្ចឹងនៅក្នុងរូបភាពនេះស្ត្រីគាត់អាចមានសិទ្ធិក្នុងការសុំសិទ្ធិមួយគឺការដោះខ្លួនចេញឬក៏រំលោះខ្លួនចេញពីប្តីរបស់គាត់ប៉ុន្តែវាត្រូវតែមានករណីមួយថាតើការគាត់សុំដកខ្លួនចេញនេះដោយសារមូលហេតុស្របច្បាប់ហើយអាចថាបរិយាប្តីគាត់ទៀមទានៅសំការសំណងណាមួយសម្រាប់ការដែលគាត់ព្រមប្រឡាក់ប្រពន្ធរបស់គាត់ក្នុងពេលដែលសំណូមពរកើតឡើងពីស្ត្រីជាឧទាហរណ៍ថាស្ត្រីគាត់ជាអ្នកដែលសលិហាទេក៏ប៉ុន្តែគាត់មើលទៅរស់នៅជាមួយចរិតរបស់ប្តីរបស់គាត់គាត់មិនអាចរស់នៅបានដោយសារប្តីរបស់គាត់ក្នុងករណីខ្លះគឺគាត់មិនធ្វើទៅតាមសុណាស់របស់នប៊ីឬក៏មិនបំពេញកាតព្វកិច្ចរបស់គាត់ឲ្យបានពេញលេញយើងឧទាហរណ៍ថាបរិះខ្លះគឺគាត់សម្រេចយ៉ាងអត់តាមពេលវេលារបស់គាត់ហើយអំពើម៉ាក់សៀតក៏កើតឡើងសម្រាប់ខ្លួនគាត់ហើយប្រពន្ធណែនាំរំលឹកក៏គាត់នៅមិនព្រមបោះបង់អញ្ចឹងករណីហ្នឹងប្រពន្ធនេះគាត់គិតក្នុងខ្លួនគាត់ថាបើសិនជាគាត់នៅជាមួយនឹងគ្រួសារគាត់ទៀតប្តីហ្នឹងគឺអាចថាភាសាគំរោះគំរើយដាក់គ្នាឬក៏ហៅថាយល់អាក្រក់ទៅលើបុរសហ្នឹងកាន់តែខ្លាំងករណីហ្នឹងណាអញ្ចឹងគាត់អាចសុំលួសខ្លួនរបស់គាត់ជាករណីនៃការសុំលោះខ្លួននេះវាអាចកើតឡើងពីស្ត្រីក៏មានទង្វើដែលមិនសមរម្យក៏អាចពេលខ្លះពីស្ត្រីទេពេលខ្លះពីបុរសហើយការសុំរំលោះខ្លួននេះក៏អាចកើតឡើងពីវាលីរបស់ស្ត្រីផងដែរឬក៏ពីអ្នកដទៃវាអាចឥឡូវយើងឧទាហរណ៍មួយមួយក្នុងករណីអំបញ្ញមិញថាបើក្នុងករណីដែលបុរសគាត់ដើរមិនត្រង់ផ្លូវរបស់សាសនាឥស្លាមហើយប្រពន្ធរបស់គាត់គាត់មិនអាចកែតម្រង់បានថ្នាក់កៃនេះគឺអាចថាក៏រស់នៅមិនបានសុំការលែងមិនបានអញ្ចឹងគាត់សុំការលួសខ្លួនមកគាត់ក្នុងករណីនេះគឺមានការឡើងនៅសម័យនបីយើងមូហាម៉ាត់សាឡាមមានដែរគឺស្ត្រីនឹងគាត់ថាគាត់មិនអាចរស់នៅជាមួយប្តីរបស់គាត់បានទេដូចជាស្ត្រីម្នាក់នឹងគាត់បាននិយាយថាគាត់រៀបការជាមួយសាប៊ីតប៊ិនកៃសអញ្ចឹងបរិះម្នាក់ឈ្មោះសាប៊ីតជាប្តីរបស់គាត់ដល់ពេលរៀបការបានបន្តិចមកគាត់មកប្រាប់នប៊ីថាយ៉ារ៉ាស៊ូលឡោះប្តីរបស់លននេះមិនអាក្រក់ទេគឺសាសនាក៏ត្រឹមត្រូវចរិតក៏ល្អក៏ប៉ុន្តែអ្វីដែលលនបារម្ភនេះគឺលនក្រែងលោបំរើប្តីមិនបានដូចចិត្តចឹងនិយាយចឹងណាអានេះកំហុសរបស់ប្រពន្ធដែលគាត់គិតខ្លួនគាត់គាត់ថាខ្លាយលោគាត់បំរើប្តីរបស់គាត់នឹងមិនបានទៅតាមអ្វីដែលសាសនាឥស្លាមបានណែនាំវាទៅជាការឡើងនៅក្នុងភាសាអាក្រក់គំរោះគំរើយដាក់ប្តីអញ្ចឹងគាត់ខ្លាចគាត់មានទុះធ្ងន់
ได้กดหากดปราบเพื่อการคลายกับฟิตหนึ่งอัลลอฮ์จะมาจ้ะนักนุสซาสนาอิสลามจงเป็นปัญหากับพวกบกนี่ได้กดมันมือเตอร์ไปบกกดทาร์ลอ้อให้ปัตตาเบกการจริงบกกดได้กดมันอายเปรคละศาสนาอ้อปนไว้จะรักอ้อปนได้อายถากการู้นรูปเพียบนามุ้ยได้ทั่วกดนู้นมันกาอันเจ้ากดคลายให้บกกดบานในเยธาสำหรับสตรีจีบปนนี่ว่าเยอะเตอร์แต่บ่มราไปแต่ตามฉบับศาสนาอิสลามนายน้อมแต่ก็มีแหละขณะขวักขาดนามุ้ยแต่ก็บารมปีพระก้อนนึกเคยเนื้อบรรทุรบอประสาทบอนบียังมุฮัมมัดสุสลามในโลกบามีประสาทตุกซีรันนัลละนะวตุกฟิรันนะอัลอาชิรมีในท่าสิฟัตได้สตรีโจนรกาจารย์ยังไงนู้คือได้สาก็ได้ละนับแต่เลือกไปบอกก็จารย์ดับการปฏิปราศาจีเตอร์ปฏิปราศาไอเตอร์นะจนการเวมันซีเธอตุงเวอร์บอกก็ไปได้เธอแล้วเวมันซีจมวยหนึ่งแบบปนแต่ตุงเวอร์บอกก็บล็อกไปข้าเตอร์เด็กให้นบีบางตัวที่เรียกว่าตุกฟิรันนั่นอาชีดให้ก็ปลาพิซากุมรุกุมเรย์ดูก็เธอเอากระหัตถะบัดเนื้อซึดดอกบอกไปได้จังการในนี้ให้ในก็ท่ายาโรสุลลันเอาจมวยโกซาลันอบานเลยจังนบีทำไมก็ดังไงก็ดังแต่ก็จังดอกลุ่นใจจังนบีสุธาอาตุรดีเนอะไลฮิดีกาตะฮูតែអ្នកស្រីឯងព្រមបងវល់ឡាគេហៅថាចំការមួយដែលគេដាក់ជាស៊ីកវិនទៅពេលដែលគេនិកាស់ជាមួយគាត់នេះប្រដីនេះឲ្យចំការមួយជាស៊ីកវិនអញ្ចឹងព្រមបងវល់អាចំការនឹងតែឲ្យបរោះជាប្រដីវិញទេវាជាមហិរណាអញ្ចឹងស្រីនោះឆ្លើយថាណាអញបាទខ្ញុំព្រមឲ្យតែប្រដីរបស់ខ្ញុំព្រមតឡះនឹងដើម្បីឲ្យដាច់គ្នាអញ្ចឹងនប៊ីសូសឡាមបាននិយាយទៅកាន់សាប៊ីតប៊ីនកុយសថាคุ้มเหตุกตะวัตลิกฮะเมื่อในท่าสบิดตัวโยกจุ่มกาหนึ่งมาวิ่งมาเบทโนหนึ่งกาลุกล้วนหายตอละเนียงตั้งสบิดก็สับตามนบีตัวโยกหายตอละเนียงนี่จะรูปเพียบในกาคุลเวอากาลาปีตึกจัดดอกบ่อบ่อระได้เกิดทารุ่นเอวจุ่มบุญขึ้นเหมือนกาเกี่ยเตรียมที่ไอ้ที่เบียกอบใบแต่โยกจุ่มหนึ่งนี่ដើម្បីអីដែលយើងមានគេហៅថាធ្វើម៉េចបើយើងរស់នៅមួយគ្នាបានប៉ុន្តែមនុស្សភាគច្រើនអត់យកចំណុចនេះទេបែរទៅជាយកលក្ខខណ្ឌមួយថាបើមិនព្រមនៅជាមួយនឹងគាត់ទេគាត់ត្រូវតែទៀមទាសំណងគេហៅសំណងឲ្យខាងស្រីចាត់ទុកថាជាការលួចខ្លួនណារូបភាពនេះគឺមានករណីនេះឯងអញ្ចឹងវាជារឿងមួយដែលច្បាប់សាសនាអ៊ីស្លាមបានរំលឹកប្រាប់នេះគឺដើម្បីបង្ហាញថាស្ត្រីម្នាក់បើសិនជាការរស់នៅមួយមិនបានទៅតាមចិត្តរបស់គាត់ដែលស្របទៅតាមឥស្លាមរបស់គាត់ប្រើដោយការកើតចេញពីការបារម្ភរបស់គាត់នោះគឺគាត់អាចដកខ្លួនចេញតាមរូបភាពនេះឯងតាមរូបភាពនេះឯងប៉ុន្តែបើយើងគិតមកវិញថាបើសិនជាបរោះជាប្តីនោះបើរួមនោះនៅជាមួយគ្នារាប់ឆ្នាំទៅហើយឧទាហរណ៍ណាមិនគប្បីទៀមទាចំណុចនេះទេប៉ុន្តែអ្នកខ្លះយកអានេះធ្វើជានុយសម្រាប់គំនាបមួយដែលកើតឡើងមិនត្រឹមតែប៉ុណ្្នឹងទេទៀមទាលើសពីនឹងទៅទៀតក៏មានដែរអាចចំណុចណាហើយដែលធ្វើឲ្យគេហៅថាយកព្រៀបជាងណាគឺតែងតែយកមកដាក់នៅក្នុងខ្លួននៅអាគិសម័ននេះដើម្បីឲ្យគៀបសង្កត់ទៅលើស្ត្រីចំណុចមួយទៀតដែលលើកឡើងថាចុះប្រសិនបាទស្ត្រីនឹងក៏ព្រមហើយដោយអ្វីដែលមាននៅក្នុងរូបភាពនេះព្រមឲ្យហាឌីកោះហាឌីអីឲ្យទាំងអស់ឲ្យវិញហើយហើយបរោះជាប្រៃក៏ថាក៏ឲ្យព្រមលែងតើថ្នាក់ដឹកនាំមានសិទ្ធិបង្ខំឲ្យបរោះនេះលែងដែរឬក៏អត់ឃើញទេចង់និយាយថារូបភាពកើតពីស្ត្រីនេះគឺក៏ព្រមដែរសូម្បីតែឲ្យណែលុយកាក់ចំនួនប៉ុន្មានមួយនោះដែលជាទៀមទាក៏ព្រមតម្រូវឲ្យប៉ុន្តែបែរទៅជាបរោះជាប្រៃនោះគេថាក៏ឲ្យលែងតើថ្នាក់ដឹកនាំមានសិទ្ធិបង្ខំបរោះនេះឲ្យលែងដែរឬក៏អត់ចំណុចនេះអ្នកនិពន្ធបានលើកឡើងថាអ៊ូឡាម៉ាមានការខិលាបគ្នានៅក្នុងមិស្អាឡានេះភាគច្រើននៃអ៊ូឡាម៉ាយល់ឃើញថាលាយុលសាំវ៉ាហ៊ូវ៉ាហ្សោជុនវ៉ាប៊ីយ៉ាឌីហិលអមរមានន័យថាអត់បខំទេអត់បខំឲ្យប្តីត្រូវនឹងណែតឡាក់ទេព្រោះការងារតឡាក់ឯនេះវាស្ថិតនៅលើកណ្ដាប់ដៃរបស់ប្តីទស្សនៈទី2បានលើកឡើងហើយអូអ្នកនិពន្ធបានលើកឡើងថាវាជាទស្សនៈមួយដែលរយះសម្រាប់ទស្សនៈដែលចំណុចនេះមិនស្អាតនេះគឺវារឹងវាល្អជាងទស្សនៈទី1ដែលថាកុំបខំណាគឺមានន័យថាបង្ខំត្រូវតែបខំនៅពេលណាហើយដែលប្រពន្ធបានយល់ព្រមថាឲ្យរបស់ជាស៊ីកវិននឹងឬក៏ការទៀមទាមួយដែលគាត់បានឯកភាពគ្នាហើយបើសិនជាព្រមហើយគឺ
สกัดตะลึกครับบราติกดับใบอกรทุกการตะตัวยกให้ในการเลี้ยงเต้ปีพุทธศักราชมังกรมันอาการมีตีเฟทนาเป็นทมเต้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 นะจังได้แต่ทากาได้เต้แต่จับประคอมนี้คือสำหรับตะลึกทายกตะตามหายใจรบบนอับียงสุสลัมได้ในยีตการสาบรบบนเลือกชุมพันธ์เป็นไกส์นิทาโจนไอโยคูซิลฮาดีกว่าปราชีเพซาอัลอัมรเพซาบัญชีหรือก็สมดมโพจังเบียนิทาเต้าแต่ตัวเยอะอันนี้สำหรับเนี่ยได้เลือกล้างทาเต้าแต่จับประคอมเช่นตัวกลายนี่คือจังยืนยืนทำสมาชิกเพื่อไปอยู่ปนนึงจ้ะบัดสั้นกับการล้างการในนี้หายหายยืนกบานแต่ตัวสมการจุ่มนวลในในการซองนามวยปีตะเก็ดมาอ่อยเป็นหายนุกก็กลัวแต่ตัวเยอะไปพวกแบบบบบต่อรุ่นเดิมจุ่มคนนี้วิมันมีอะไรจะเสพมันกลัวเด้วิมันสั่งวิมันแต่เรื่องวิมันแต่ปัญหาการล้างอาคาการบังคับนั่นนะการลวดสเตรย์มันเนี่ยรวยพอดอมปีการรู้เนื้อมันสกกระดมรมมันเนี่ยจมูกขึ้นในปลายปนนี่อาการล้างพินาศตะบานอุติหอธาเนี่ยจิตคางหรือก่อนเนี่ยบองโอนคลายก็เทินทับปีเนี่ยปลายแบบปนนั่นรู้เนื้อมันซีสมรองในซ้อมีแต่เรื่องมวยคือไหวประหาคณีนั่นนี่เท้านั่นนี่หน้าท่าจมลวดการล้างจะไปจ้ามอุติหอบาสันเนี่ยก่อนเทินจังนะจังก่อนโจลเต่าเนี่ยตีใบนั่นโจตัวท่าแล้วบกโกลก่อชมมุฮัมมัดแล้วก็อับดุลลอห์นายตะละบุพนบอนนายเตอร์นายจองบ้านลุยประมาณหนึ่งจุนอายขันเนี่ยที่ไปคือโจบานกันในนี้ภาษาไอ้ได้จองหอยบานเนี่ยมุสลิมเหมือนเนี่ยคือสลามัดปีการชุดนี้ปีการในยีดามคนนี้ปีการไวประหาคนนี้จังไอโจบานอุทธราบอร้องกันทั้งจังไอ้ลุยชมมาปอนด้วยกับปีปอนเมาอุทธรณ์นี่บันหนึ่งพร้อมตะละบุพนบอกยมจังสตรีไปคลาสก็เมียนลุยกันในนี้จังอายท่าเนี่ยที่ไปนั่นก็เมียนลุยก็ติงเรื่องนึงอย่าอ้อจ้ะติงเรื่องนึงดำใบอ้อยสตรีนี่ก็กอดรวยหายบารานี่ก็กอดพอดปีกานี่คณิปีกาชลุปกายคณิหรือก็เมียนกาเพียบมันปรากฏในจุดมือในจุดใดปนอาจบานกันในนี้นะคือเธอบานจังวีสำคัญได้สายได้สาธาดำใบประหยัดหรือบอกประใดพ้องก็เอาเว้นเอาแต่เรื่องอัดฉบหายจุดในจีปีเนี่ยเนี่ยดตีกัดโจรวมกัดโจรวมดำใบดอกสายเรื่องนี้เราหดดอกจุดนายเลยนี้ดังใบประย้อยประปนท้องไหนสตรายีประปนชวนการประปนระบอกกอดกอดอัดเป็นเจ็ดประได้บอกกอดน้องรูปเพียบหน้ามวยให้กอดในยีเต้าในยีเมาไม่ได้ท่าหักใบโดยจีไวประหาคนนี้ยังอิสลามกี่ห้ามอะไรนี่ยังการนั้นได้โจตัวช่วยน้องเมียนได้หักใบโดยตัวช่วยน้องอำเภอละอ้อที่ดังใบกับอ้อยเนี่ยบอกกอดกอดนี่กอดผมเป็นอำเภอมาสีเตียดให้กับอ้อยเนี่ยได้กี่สลัมเนี่ยได้กี่เจปฏิบัติสารนี่คือรุ่ยพอดอภิปัญญาหนึ่งยังใบประย้อยจังประได้ต่างประปนเนี่ยอันเป็นข้อให้ตีให้มวยเทียบวีมันสกัดทั้งคนเพื่อจะเลือกประเดี๋ยวได้ปีโปรกอดเพื่อการเลี้ยงเลี้ยงประพันธ์ดอกบกอดนี้ก็กอดบานเอาไว้ได้กอดหากอดเตรียมตีคลาสคือประตูจีบานบกอดได้เป็นทางอัตเต้ปัตตาอุลมะก็เป็นการเลือกล้างทางก่อจิกาประสาพองได้ประสันบาอีทางยังรู้เนยมือขึ้นรับชะน้ำแต่เฮยเนี่ยคลาสโกนปีโกนใบแต่เฮยให้ดอลเปิลเราเมียนปัญหาดาวสตรีเนี่ยเตรียมตีบ่ายเตจีจองบานถ่ายวิการจราอ้นหรือก็อย่างหอยนักกบานเตรมสีกวันมาวิ่งได้เอาล็อกกับเมียนการในน้อมได้ถ่ายยืงรุ่นเราจึงมือกูซาเมียนได้ถ่ายไว้อย่าไว้นึกเวียเวียดำนาคาเวียนเราเลื่อนมือขึ้นแต่ห้ายังกูเกิดปีเอาไว้ได้เจียไตแต่การเล่งมันก็ใบบราเตรียมตีที่มันก็ใบบราเตรียมตีที่ยังกลายนี้ยังสรบสกเรวิ่งท่าบริษัทเยาวัยแดงโอลมาบานเลือกล้างท่าบริษัทบัคนงการในท่าบราอายุยุลบานอันนี้ละอ้อเชียงกาตีมตีบรุษในมือขณีบานให้คือยุกยุลเฮเตอร์เวประซาบัมมันโดยเฉพาะคือเอาไว้มวยดาวีอายท่าเนี่ยกาดัดดามดอกนงจึกจัดดอกบอมเนี่ยนั่งอุตสตรีมันเนี่ยโกนมาสวงแต่ให้ดอกเปส่งเกดังใบดอกครูนใจรุ่นในมือขณีมีสเปรย์มังกรบ่ายตะกี้ตีเอาบังลุยเลือกปีเอาไว้ได้กดกึศหาเวียกู้แต่ไทยมากดจังนะจังอากาดดามในขนมจันนี้เวียมันหล่อเตะหายมวยเตี้ยไปไอที่เอติโพลในขนมสหกุมโอ้จะบอกกูลก็กัดเพื่อแต่งจังแต่หายตอนจังเนี่ยคลาสก็คลาสไงคล้ายอายุครูซาเหมือนบานเตะอายุครูซาบานเตะเราซาคือดังเรื่องออกนี่หายจังนะหายยังเคยเจ็ดสดายมวยเตี้ยได้ท่านนี่จะจุ่มพุกดันในเยี่ยมปีคนนี้ประสันมากดมันมีสเปรย์มากดจุ่มมือขณีเตะแต่บัสันอันเป็นมูลหายไอซ่อบายที่จีสตรีเตรียมตีอ่อยประเดี๋ยวบอกก่อนเลยคือสตรีนี่ตัวสาธุนนะอัลลอฮ์ด่าฮารัมมันอ่อยทุ่มเคลื่อนสุรเกตุ
จังยิ่งทับไรบกวาดได้เลยบนตัวตรมตรหายจังนาฝกกอจังจำไม่ได้ท่าคิดสิฟัดได้ฟอลเลยได้ตรมตรจิบไรได้ศาสนาอิสลามจัดตกถ่ายตรมตรนุ๊กให้บ่ายที่จิบปนโรคเลยนี่โรคเลยนุ๊กดังไปส้มต่อละผู้กรมเป็นทุนทุนมองพรอนไม่เข้าไอ้ซะกวาดบ่มเป็นกระตาบกันบัดกรุบกรันนี่นบียังมหามาสสลามบานเมียนประสาทาอายุอิมราตินสะอาลัดเจ้าเจ้าอัตตลากามินไกริบะซินฟะฮารามุนอะลัยฮะริฮะตัลจันนะอันนี้มีบทเจ้าในคัมภีร์ตับอบูดาวูดอัตติรมิซีนบับุลอัตตลากมีในท่าสตรีน่าก็ได้ได้เกิดส้มไปดอกบกอดอ้อยตลากอดได้เป็นขมิ้นมูลแห่งไอซะฟาฮารามุนอะลัยฮะริฮะตัลญันนะคือฮารัมคลั่นสุรกะเลยก่อนคือฮารัมกรอนแต่คลั่นนี่นะฮารัมมันอายสตรีนี่ปามันมีนี่จะทุ่งกะดังใดนี่นี่การนาก็บ่มเปลี่ยนแต่เลือดเสร็จในบ่มเปลี่ยนแต่เลือดเสร็จระบบบรอขนมเปี๊ยะแต่ก่อนอัดเข้าไอซ้อภายในตาเมียนกาตีมตียังเคยท่ารูปเพียบนี่วิมันแมนเจียวไว้ในบานการล่างสมัยนบียังมหามาสสลามที่กรมร้อนนะปัจจัยอคิดสมันนี่เมียนชวนการเลยจะไปได้แบบคนแต่ตามระยะในการเคยอย่าไว้มวยได้ไปตุ่มเนิบให้เนตีปีเนตีใบจีเนตได้เมียนนั่งชวนการสตรีก็เมียนจัดหลบเอียงตัวปัญหานี่อันนี้ดูซาทุกคนนะสกจัดมาเลยไปได้คนไอ้แต่โยนเนี่ยทมหน้ามวยดีกว่าเนี่ยเมียนหน้ามวยแต่กึศท้าไปจีสเปกมงคลดูซาทุกคนนะปัญหาบ่รอจีไปได้ก็ได้แค่ได้เดี๋ยวยังอ่ะเรายังเมียนในรูปเพียบนั่นใครเนี่ยนู้นจีมวยนั่งครัวซาสกสกหากไอ้บ้านที่ต้องไปจะต้องมีเรื่องเสียงคือเนี่ยคือออจ่าเชียงเจ้ามวยจีบุยจังหายืนวิ่งตัววิ่งท่าหากพอไอ้ได้อิสลามห้ามจำเลยนี่คือยืนตัวมือมูลละหาตัวเวชวนก้าอาคาตุ่มเนี่ยตุ่มโดนเข้าอิสลามปราดังหายจีมูลละหาเชียนดอกจำเลยนั่นอะไรยืนมือตามแบบปอนไอ้แบบปอนสังกุมอะไรเขาเนี่ยเลนชาโตชาเมาบันดังปฎิญาณาแบบปนนานาเดยูโตยูโตใบแบบนี้จังจังคือห้ามจังห้ามนี่คือห้ามดำใบสเปะเหมือนกัวกัวซายังเตสตรีนู่นไอเนี่ยคลาคแค่ผังห่อรูปจะมวยประเดี๋ยวคนไอเม็ดมันรูปนั่นคือรูปสเปะเหมือนกัวบกอดเฮ้ยกบตาเวคเมียนเอารอดเวจิงมุกจิงมันจึงมันดูสีฟันมันดูใส่มันดูเพราะคืนนี่มันบานเตปีนั้นนึกเราเช็ดเนี่ยบานเตอ่ะสีฟันนี่ให้ยังเมื่อดอกมือยูโตแค่เนี้ยเวอาแบบวันถึงกลมนึงยีโตยีเมารับอ่านธรรมดารับอ่านไอสตรีนึงบ่ได้รับอ่านไอธรรมดาเราอยู่ต่อคือยังเมียนฟิตนาหนังกันนั่งก่อนให้เราเมียนการในน้อมทั้งบัดสิทธิ์เฮียสตรีแม่แม่บัดสิทธิ์ได้จังนำไปเอากรมเอากาเรศากติยุหรือบอกก่อนดิจังอิสลามยังเมื่อบัดกาบัดจรอนั่งเนี่ยคลาดกันโยธาบัดสิทธิ์บอกก่อนแม่เด้ดำไปกรมเอาเมียนไปฮะแต่ยังเอาเมียนกันฮะแล้วประมาณนะจรอนนะยังคือนะการล้างเดือดสารจังไงจังก็ไรนี่คือบรอดจิตได้สตรีจิตปวนบัสันเฮเปิดจิตสมองตรองอย่างนี้แม่นคือมันเกาะใบบ่มเปลี่ยนจมดอยจังอ่อนนี่เต้พวกการนาจิโรลเต่ายังลันเลงเต้มันไอเต้มันไอเต้มันไอมันบานเต้อาบดาวมันล้างพี่อาบมันไอหนึ่งห้อยตอนเราไปไอตอนนู้นไปใบบากนี่นั่งไงเห็นไหมใบบากนี่เนี่ยจังก็หลายนี่นบีบานห้ามได้คาดคือสตรีนาห้อยได้สมไปเลงหรือกับบรอฮ์นาฮ์ได้เหมือนมีนไฮพอลไอซ์ได้แต่เงินกึศตะปีต่อละอังตะการต่อละในเลือดได้บอกคนเองสตรีในจีบปนสมโนมโปหรือกับเตรียมเทียนไอ้มวยดำใบสุเพียมงคลครัวซาบกอดคังอ่อนจัดดังต่อละต่อละอังตะคนไอ้ดาวโรคุซาบานตามเปอร์จัดคือสไลเพียบเทียงนะอันนี้ก็ถัดนักนองกาดาวละดังนองดวงจัดบกอดได้เนื้อคลาคเมียนบ่มน้องเรียบกาดำใบสุเพียมงคลระหดดอลอ้อจีบดีนครัวตีดำใบแต่สบายมาระยะมาระยะตีอันนั้นอิสลามจับตัวตาฮารัมในคลาอ้อยแต่ตั้งจะทั้งเรียบการนี่คือลันเดบการนองเจ็ดมากรกันนี่ท่านมาชนะมาดูกับปีใบแค่ไปเลยเนี่ยอ่านนึกอ่านบ้านนี่เขาก็ไม่ฮารัมอันนี้ก็อาชวนในกาหมดอ่ะในกาดำเมียนกากรมนัดไปเวลีอันนึกเมียนได้ด้วยจีน่าอย่างเจ้ากันไรนี่คือตั้งจะต่อชุบ้านเนี่ยได้เมียนกุศาเมียนประเดี๋ยวปนนี่คือเอ็กตร์เอ็กลอสเจ้าให้บ้านกินในยีธาเจ้าตัวหนึ่งโกลบ่มน้องในเรียบการนี่ยังตัวโชว์เลยโกลกาที่มุ้ยทวีตามสุนนะรบบานาบียังบ่มน้องในยังเรียบการได้ซะสุนนะรบบานาบีก็เอาเมียนกุศะดังใบเตี้ยก็ดังใบกับเอาเยื่อภายในใบเยื่อในป่าปากาฮารามหรือก็ประดับเพชรใบเยื่อในปลาหรือใบปากาฮารามเมียนในจีน่าไปทะเลขลุ่นดังจังก็นะที่หนึ่งมือเตี้ยอะไรเงี้ยเฮ้ยยังจังบานโกนเจ้าในกระดานรุ่นนบีบานเมียนกาสบายดีเมียนมูตนาเพียบนับเพื่อนอุบัติบอกกันกระดานนบีท่านจังบ่มน้องเรียบการจังจงกระไรบานยังกึศฮะ
ดำไปยังดอสไรดำไปตันหาได้ยังมีนดอลอายุเป็นวัยหายเนี่ยบ่มันจังเวทเลตเลือประกาศสินะอันนั้นไปตามลำดับลำดับจังให้บัสันยังบ่มน้องบกคนเรียบการบ่มน้องท่านดำไปอาจจะมันจงกล้าทั้งดำไปเอาบ้านดอสไรแต่เรื่องดำไปตันหาหน่อยหายเด้อมาคายไปคายเลยเด้ออันนั้นหุ่นก็ไม่ฮารามทุนนะนั่นมนุษย์เมื่อดังได้แต่บ่จัดดอกบ่จัดดอกบ่ยังมนุษย์เมื่อดังแต่เอาละดังព្រោះនេះជារូបភាពនិកាមុតអះដែលនិកាមុតអះពីដើមឡើយអល់ឡោះដាក់ហាឡលសម្រាប់សាហាបតដែលគាត់ទៅធ្វើសង្គ្រាមឆ្ងាយឆ្ងាយមួយចំនួនអាចគាត់យកវសារយៈពេលប្រមាណមួយមួយរយៈក្រោយមកគឺហារ៉ាមរហូតដាក់ហារ៉ាមរហូតដល់ថ្ងៃគីយ៉ាម៉ាត់អត់មានហាឡលទៀតទេមិនអាចធ្វើចឹងបានទេព្រោះរូបភាពនេះជារូបភាពស៊ីណាឯកភាពគ្នាបងលុយប៉ានេះរយៈពេលប៉ានេះប៉ានេះសូម្បីតែមួយម៉ោងក៏ដល់អាហ្នឹងស៊ីណាមិនហៅរៀបការណាត្រឹមត្រូវទេអញ្ចឹងកន្លែងនេះគឺเตรียมទីឲ្យអ្នកដែលមានបំណងរៀបការនេះគឺស្វែងយល់ពីច្បាប់ពីច្បាប់ណែនាំយ៉ាងម៉េចខ្លះជៀសវាងការដែលយើងធ្វើទៅឲ្យបែរទៅជាខុសទុសាទុសាធ្ងន់ហើយរស់នៅមួយគ្នាអត់បានអញ្ចឹងបានយើងមើលលំនាំនៃការឲ្យមុននឹងមានគ្រួសារណានប៊ីមិនណែនាំស្ត្រីដែលគេអាចនឹងរៀបការមានភាកច្រើនបរោះដែលមានចិត្តទំនោរទៅយករើសស្ត្រីរៀបការទី1ដោយសារពូជពងល្អទី2ដោយសារសម្ផស្សរបស់គាត់ឃើញទេពួយពងល្អសម្ផស្សរបស់គាត់ហើយគាត់ជាអ្នកមានឃើញទេហើយទី3ទី4គឺសាសនាពាក្យសម្ដីនប៊ីចុងក្រោយថាសាសនាបើអ្នកឯងជ្រើសរើសយកស្ត្រីដែលមានសាសនាគឺអ្នកឯងចាត់ទុកថាអ្នកឯងដូចបានអ្វីអ្វីទាំងអស់ចឹងអញ្ចឹង4ចំណុចដែលនប៊ីបានរៀបរាប់ទាំងសម្ផស្សទាំងពួយពងទាំងទ្រព្យសម្បត្តិនិងសាសនាហើយនប៊ីចុចខ្លាំងបំផុតគឺរឿងសាសនាប៉ុន្តែយុវជនអត់មានមើលអាហ្នឹងណាចង់សាសនាឯទៅណាទៅទៅអាទី4ហ្នឹងឲ្យតែស្អាតឃើញទេអើបើបានស្អាតហើយកូនអ្នកធំតណ្ដើមជើងគ្នាឃើញទេអើស្អាតកូនអ្នកធំហើយអ្នកមានទៀតដល់ចោះមានការលើកឡើងមួយថាប្រសិនបើស្ត្រីម្នាក់ក៏មានសិផាត់អ្នកមានពូជពងគេល្អហើយស្អាតទៀតណាចាំឲ្យច្បាស់បោះគេហើយលោកមកថាបោះគេហើយមានតែគេកក់ទុកហើយអញ្ចឹងមានន័យថាបើសិនជាយើងមើលមុននឹងឈានដល់ចំណុចនេះគេណែនាំតាមពីការរើសគ្រួសារយ៉ាងម៉េចយ៉ាងម៉េចហ្នឹងពូជពងពួកឯងអញ្ចឹងឪពុកម្ដាយបងប្អូនសម្លឹងឃើញអ្នកនេះអ្នកនេះកូនក្មួយនេះកូនក្មួយនោះជាស្ត្រីចង់ភ្ជាប់និស័យអីក៏ទៅសើបមើលពូជពងឆ្លងពីខេត្តមួយទៅខេត្តមួយដើម្បីសួរនាំដើម្បីឲ្យសុភមង្គលមួយវាកើតឡើងប៉ុន្តែឥឡូវវាមានអញ្ចឹងណាគេត្រូវដល់គ្នាអស់ហើយណាគេមកប្រាប់ម្ដាយចុងក្រោយហ្នឹងថាម៉ាក់ស្អែកមានគេមកសួរលិនហ្នឹងវាអស់មានពេលទៅសើបពីណាទៀតបើគាត់រើសតែខ្លួនឯងហ្នឹងហើយបញ្ហាវាកើតឡើងច្រើនវាខុសណាវាខុសពីអ្វីដែលឥស្លាមបានណែនាំគ្មានអ្នកណាឲ្យបរិសុទ្ធនឹងស្ត្រីទៅចរចាគ្នានឹងរៀបការមុនពេលខ្លួនជាអ្នកដតីសិតគាត់នឹងអង្គុយជាមួយគ្នាមិនបានផងឥឡូវយើងមើលអ្នកខ្លះក្មេងស្រីខ្លះយើងសុំពីអល្អឲ្យជាគាត់ស្គាល់អ្នកដែលនឹងចូលស្រីនឹងគាត់ស្គាល់ជាងឪពុកម្ដាយរបស់គាត់សើតែ 100% ទៅហើយណាម្ដាយគាត់សួរតែកំពស់ប៉ុន្មានគាត់ដឹងនឹងមានកំពស់ទៀតប្រាក់ខែប៉ុន្មានដឹងតែទាំងអស់អញ្ចឹងនិយាយថាគាត់សិក្សាគ្នាគាត់អស់ហើយអាហ្នឹងប្រកាសហារ៉ាមមួយដែលបកកាត់ឡើងចន្លោះនេះឯងសាសនាអ៊ីស្លាមមិនមែនបខំបរោះម្នាក់ឲ្យទៅយកប្រពន្ធតាមការជ្រើសរើសឬក៏ពូជពងរបស់ពុកម្ដាយអត់ទេចំណុចចុងក្រោយយើងមើលនប៊ីបានណែនាំយ៉ាងម៉េចអ្នកឯងត្រូវតែសម្លឹងមើលទៅចូលទៅសុំគេមើលកូនស្រីគេទៅប៉ុន្តែការមើលនេះសុនណះនប៊ីឲ្យមើលណាពីព្រោះមនុស្សយើងនេះគឺបើសិនជាមកថាសួរទៅពូជពងល្អហើយអ្នកចេះអ្នកដឹងឬក៏អ្នកដែលគេថាអាចទុករៀនសូត្រឬក៏បំណងមកគាត់ចង់បានសិផាត់ប៉ុណ្្នឹងហើយអូទៅណានៅតែមួយគត់ទេតែបើបានឃើញសម្រាប់ចុងក្រោយអាហ្នឹងគេសុនណះឲ្យនៅក្នុងសុនណះរបស់នប៊ីឲ្យសុំខាងមេដាបេដាខាងស្ត្រីនេះណាអាណាព្យាបាលហ្នឹងសុំមើលប៉ុន្តែមើលមើលយ៉ាងម៉េចគឺមើលត្រឹមរង្វង់មុខហ្នឹងឯងហើយនឹងស្ត្រីនេះគាត់ពាក់អាវត្រឹមកដៃយើងមកហើយនឹងពាក់អសង្កោឬអីមកទុកតែរង្វង់មុខទេហើយមើលហ្នឹងមិនមែនតែអង្គុយពីរនាក់តែអង្គុយមើលគ្នានេះអត់ទេណាអាណាព្យាបាលខាងស្រីគឺមនុស្សហ្នឹងគេណែនាំច្បាប់ណាហើយការមើលនេះអត់ឲ្យនិយាយនេះទេព្រោះនេះមិនមែនជាប្រពន្ធរបស់អាឯងទេហើយស្ត្រីភេទដែលត្រូវគេមើលណាឲ្យមកទូរបស់ហ្នឹងគឺមិនមែនទៅតុបតែងខ្លួនរហូតដល់ខុសពីធម្មជាតិរបស់ខ្លួនទេវាមានវិបដិសារីយ៉ាងម៉េចជួនកាលដឹងរហូតគេមកមើលម្ដាយឪពុកគេមើលឬក៏កូនកំឡោះគេមកមើល
สลับปีตัวตกตายมกอสอาดเมนเทนเธอมกเธอหมดดอลลังไงกาเวเมนจังเรื่องกาหายไปเข้าเปลี่ยนนั่งเนี่ยเวียบ้านกาลังอะไรนั่งเคยจะบ้าบ้านนายนอมต่างอ้อนี่คือดำใบอ้อยมนุษย์นั่งอ้อเจ็ดดอลล์มือจ้องกระไรหายเอามาทำมือมาดองเดินจานอ้อเจ็ดสมมือที่หกกลมไปอ้อยบานปั้นแต่กลมโยรูปพิบนิจการเลี้ยงใส่กลมมาภูมิหนึ่งสมดาวมือโกนกับบอมเกี่ยต่างอ้อหันนั่งเก็บอ้อยที่อัตราที่จังเจ้าทำเบื่อยังไม่เอานายน้อมมาดูก่อนยังมาแต่ตัวโฟดเบียนท่าบอกโกลโก้สีสตรีนั่งกันใจสิฟ้านั่งยังไงถึงเป็นจันทร์จังมาจับอ้อยแต่เคยมกคือมือสมรจันทร์ไงพรุ่งมือหนึ่งมือแต่มกนั่งไงมีมือเชียงวีมือเชียงควันเลยนะอ่ะตีมือแต่มกนั่งไงจังมาแต่บีนายน้อมจมด้วยจังอ่านนึงอ่านมือเรื่องศาสนามือแต่สะอาดต้องยั่วเนี่ยให้ดอกศาสนาสู้ต้องได้บานมาดอกตัวอย่างน้อมกันมาตรังพอกมันไปเลยไอ้เนี่ยปกติมีเรื่องนะจังจำได้จังอ่อนนี้คือจิตการในน้อมนี้ดาวไม่ชีวิงเนี่ยการลาวนกนองอารูปีเนี่ยมีการใบใจเราโหดดับปนิเดียดหายเนี่ยได้เตรียมเรียกการที่จะอยู่ช่วยในยูเวอร์นารีนั้นหรือก็ตะลองหนึ่งซองคางนั้นมันก็ใบปะได้สายที่คือเรื่องตรังทาคือบ้านในน้อมที่ทำบัตรสั้นจะบอกโกลกอที่โกลผมล้อได้จังโจสเลนดังแค่นั้นบัตรคล้วนเมียนจุ่มเงือไว้ตรปราบเคยพ้องสตรีก็ดังที่นั่นบะเมียนจมือไว้ตะปราบไปพ้องดำใบไอ้กมอ้อยเรียบกาเฮ้ยมหาฤทธิ์สลับแต่ดำนาคาติใบไอ้เทียดอุติหอให้นั่นนะมันวิบัติกาหลังดอกเรานี่โอ้มาจมือกามาโรคละอะไรอย่างเงี้ยสมัยเราแบบพอดนะพอดดังให้ปานเลยโดยสัตว์ปนเตตัวในจมือเอ็ดอุติหอบาสันจะบอกโกลโก้นี่กดฉลองจมือนั่งยังมันโยนหลักก็อักร้ายบาสันจะเมียนเมรุกนั่งให้ดอกเรียบกาจะมวยสตรีนักบานโกนมาเวียสเตอร์แต่มาโรยเพริ่ยแต่ตามจีเป้ท้าวิชลองให้ดอกโกนจังโกนจะบอกยังเอาเมียนสเปนมาโกนเลยเคยไงจังกะไรนี่บัดซันจะเตรียมที่เอาเมียนกาจูเชียมเมินมันก็ไปปะดีไซน์ได้บอกยังมันหล่อก้มปะดีไซน์ถ้าเราจูเชียมเมินดังแม่ดังจมูกงอกนี่เอามากอคอเมียนทลามเบทลามเซคอเซนคางสตรีนเมียนดึกออดสมรัจจ์ยอดบัดคือสตรีนดังกาณาก็สมรัจจ์ขมิ้นเลยที่ไงก็ได้อิสลามเธออ้อมมองปนัยเมียนจังนะอะไรเงี้ยโดยเยี่ยงขังดาวไม่จนการแก่ประมาทมาติดเตี้ยมาไว้มาดังอ้อฮาลีเนี่ยเมียนเมียนอิสลามไม่เอาได้สำหรับเนี่ยจังนี่เฮาจะหายพอลหรืออิสลามบ้านนายนอมฉบับเหมือนเมียนอิสลามบังคอมมันดูไอ้ตัวโยคเนี่ยตามพุทธเจ้าอัตเตอัตเตแต่ชื่อเรื่องตามเมียนดำเนินการให้เบิกเรื่องตามมาไว้ในอิสลามมานายนอมมันนะสุเพะเหมือนโกลในครัวซามวยกุมรอในเมียนกาใบบ้านนะพระอิสลามมันนะได้บังการไอ้มนุษย์เรื่องปวดมอดดับใบใบบ้านอ่ะเต้การใบบ้านนี่ให้คือจิกาเพรสรามเด็กขนมหรือก็สหกรมหรือก็ขนมเตี้ยมวยวิอเมียนการสลามัดเอ้การน่าไปเพรสรามเราบอกบอกกุลกอมันเนี่ยมาคายเลยแบบปวดมวยปีคายเลยแบบปวดมวยใบคายเลยแบบปวดมวยไอ้จะมาชีวิตประมาณแบบปวดน้อยเอาล้อเบื่อเงี้ยเลยเงี้ยเลยอย่างก็เนี้ยจังบ้านที่ไม่ต่อคลาสก่อนเลือกหลายก็เนี่ยก่อนเมนโมตนาพีไม่ก็ทาตัวนี้การผีมนจ้าจ้าผีมนต์ต้องรอมบางคณีครัวซามวยมวยอยู่วะให้สวัสดนะเงี้ยดักดิให้เด็กขมิ้นขมิ้นแล้วบางคณีเลื้อนนะเราจังก็แบบพอยตามนั่งได้ประหารจิตยังไอ้ได้สมนุบานท่าได้สายได้สาแต่ยังมันทั่วตามสุนนะระบบนบีนั่งไอ้ได้ทั่วไอ้ปัญญากันจึงยังเวิร์ลบอกเวงทาเพราะสันบาการใดได้เมียนกาสมลู่วีสตรีนี่เพราะฉะนั้นบางขนมการในได้ยังอาจอนุญาตบ้านมันเตรียมเตี๋ยสิกวันไอ้มาวิ่งเตะเอากวาดเตอร์เตอร์ผู้ดำใบไอ้ผู้เวทลอบอย่างยังรู้เนื้อจิตกุศลได้ในกรมทั้งเราเอาแต่เมียนอากาศยังดังอภิกระมืดโยมาอ้อได้มองหรือก็โยอันนั้นคือจิตโกนสาวบ่มันเอาไปนี้มันโปร่งเลยให้ไปยังได้เราแต่เธอยังอ้อเวียเมียนสิฟัดรหัสนามวยแต่เลือดสตรีทั้งไงนี่ยังเธอแต่เลือดโอนสตรีเกี่ยวไงใครบางคนเธอมาเลือดโอนสตรีบางยังยังไม่แล้วโดยจามแต่ชนะโดยชนะกายสับเจียงตัวซีทีซีเซียนอันบออันไรจีนะเซียนอันนั่นนะเลือกประวัติมวยนักน้องประวัตินั้นคือประวัติปิดการในประเทศได้ใส่ดังปรอประเทศมวยนั่นไงก็กระทาบรอมาแดงกาก็โยปปนบกอดก็เตรียมตีปีสตรีนั้นพวกเกลือการในหนึ่งม้าคือจองชโลมันจ้างอภิชบับระบอิสลามหายหนึ่งเอาไว้ได้มนุษย์โยมอ่านวัดเขาดองไงคล้ายหมดดรอดอย่างไรครุฑนาอย่างไรบ่รอหนึ่งไปได้ปปุ่นก้อนมาใส่ดินดังก้อนก
็เตรียมตีพระสีกับวันทลายไม่เต้นรอโฮดดอลปุกทางใส่นังจังไอโกนก็ท่าบอลนั่นท่าเกเมียนมกเมียนมอดเกจำนายดังเกขบวยังไงจำนายลอยจานไม่เต้นดอลละห้าบานอย่างนี้ดอลละบานคืนนั่งบานโกนใส่ใบเนี่ยก่อนนะชินเนมินปีนับไรพนบานโกนใส่ใบเนี่ยเนี่ยไปแหละโกนใส่ตัวตันดังเกไว้เนี่ยโดนอย่าไว้แต่ก่อนบานเธออยู่มวยพนก็ได้คือเตรียมเตียกราวระโหดปิดเนื้อมิ้นระโหดดอกกรอสเตอร์แต่รอไอซิมบานจึงเกิดฉลองบรรจังปิดแต่เพียบนี้บางแห่งปรับฐานนี่คือเชี่ยวไว้แต่ดาวเข้าปิดศาสนาอิสลามเรายังเกิดเมื่อเบอร์อ้อยสตรายเด็กเนี่ยต้นซอยจีเนจมนายแต่เลือกาคาไอจมนายแต่เลือมาอ้อยพร้อมเว้นนะไปจองบางกุศลเวทมนต์นะผู้สตรายคนนี้เอาไปยีบิการโรซีหรือก่อนดำน้ำบอกคนนี้นั่นคือจึงอิดนะสำหรับศาสนาอิสลามบางยังจึงเอียนนะก่อนมาจิงตโรซีนาละเฮยละเฮยโดยยืมรูปโรตีมันอายที่จะบ้าก็ทั้งนองจิตภูมิโดยจิตไอเตอร์ให้ก่อนแต่ซาสิฟัดในงอยบานจบชวนสิฟัดสตรีรวมตุ้มนะบานจบชวนนั้นก่อนอายท่าหนึ่งลุ่มบางคลาโกเวนเอาแต่เมียนเขาได้จะเบิกเส้นจะเบลเลยก่อนดาวโรซีพลอยช่วยไงตัวเด็กตัวภูนีนาเมียนนาจิมูริมบอกก่อนอันนี้ก็นำไปชมให้เบิร์ดมเร็วก่อนจีเนได้จมนายเลยกาปอลสิกวันเอาตัวบราเทียทุกคนเป็นจังรูปเพียงนี้ในจำถ้าโดยชนะกาวสับปีกาวสับใบใบยีโปดมีนั่งในจำเมื่อวิจิโปดมีนเอาซีอันอันให้เยบิซาองเล่กันนั่งนะคือฉบับมันยีคือเปรียบเทียบกันหนึ่งมองจังเมียนิธาจำนวนนี้จีเมรินสำหรับยังจีเนียอิสลามนี่คืออานุวัตตานแบบอิสลามสลามัดบริษัทเหมือนอานุวัตตานแบบอิสลามตีอ่านหนึ่งไปชมให้ได้จีบิเซ่จีกาดาตื่นสำหรับจังออกเนธาโสมกรมเปียปอนจมวยประเดี๋ยวปนเกย์ไอ้เบื่อยังเมียงกูยังเบื่อไอ้ยังกรมล้อยังกรมแต่เปียปอนจมวยปนเกย์ปนเกย์เมียประเดี๋ยวเกย์ให้ให้บาราจีประเดี๋ยวนึงได้เบื่อยังเมียปนให้ก็แต่เปียปอนปนเกย์เวทมนต์นะฮะนี่เวทมนต์นะให้บาการล้างสำรับในอิสลามเทวีอัครบัมพอดได้เกย์ชั่วนึงเวทมนต์นี่ตายนะไอ้หนุ่มพิธาเนี่ยได้ซีน่าจมวยหนึ่งเนี่ยจิตคางบอกครูนั่นนั่งวิอาคราะห์จริงซีน่าจมวยเนี่ยเซ็งเราดับดับดองเนี่ยจิตคางที่เนี่ยได้ตกจิตเข้มพอดพวกมาหนึ่งพวกมาให้มาบ่มเปลี่ยนโยบปนพวกมาคนไอ้ได้เขาฉบับเตียนเอาเบอร์ทางที่เนี่ยเลยเนี่ยไอ้ได้ยังอัดได้ใช่ไหมจังนี่จะรูปเพียบได้อาคราะห์อาสาวเกย์ชั่วบ่มพอดจังคือจิกาดาตือนสำหรับยืนตระกนี้ผู้ชวบศาสนาอิสลามบานนายนอมยืนนี้คือขนมในทาจองอายุเมียนสเปียมกุลเอาสลามัดเรียบกาจึงมวยกุศลมวยดังมวยวัสดุยืนขมิ้นเวสนาจุบนีตามระยะการสลับหรือก็ตามระยะในการรวมเนื้อมวานเหมือนไอเนื้อมวยขมิ้นบานเหม็นยืนทั่วแต่ตามกับอิสลามเธอคือสลามัดอันเมียนเรื่องไอแต่เธอนานาประกันนานาตีหายกลมเตี้ยยกเพียบจมนิ่งลอยซายืนชบบานกลมนัดเอามาทาการต่อละในเลือดได้บ่รอหรือก็การเตรียมที่อัลคอลนี่ในเลือดได้บ่รอยิ่งกุมโยนนั่งเพื่อจีเฮ้ยได้กุมเนียบสำหรับเทือบบาปสตรีเหมือนเนี้ยแต่เนี่ยตุนซอยชวนการทั้งไงนี่ยิ่งเทือบบาปโอนก็เกย์ทั้งไงคราวก็เทือบบาปโอนเยอะหรือก็บอลเยอะวิ่งเวียร์ยังไงแกมาตุนดินตุนเดินตอนนั้นไอ้เทือกคราวเลยเกย์เพื่อคราวนี้วิ่งตลอดมายังวิ่งแกบันดีนะจองกรรมนะคือเวียร์ยังไงยังจะสมเด็จอัลลอฮฺสุบฮานะจิมิจ้าอัยยืนทัดนักนงจึงกล่าวบุมัดมุฮัมมัดได้ปฏิบัติตามขั้นตอนฉบับดอลลอร์ระบบศาสนาอิสลามให้ยังสมเด็จอัลลอฮฺจิมิจ้าอัยจึงอัลบังฮานยืนเลือกเลือดตรองเตยฮะดะวะซัลลัลนบีญินะมุฮัมมัดีวะอัลอาลีวะซอบิญมะอินสลามุอะลัยกุมมะราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮฺมีอะไรสำหรับที่สนุกนะ